హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? మనలో చాలా మంది జలుబు చేసిందని రోజు టాబ్లెట్లు వేసుకుని విసిగిపోయిన వారు చాలా మంది ఉన్నారు. అల్లోపతి మెడిసిన్స్ వల్ల జలుబు తాత్కాలిక ఉపశమనం మాత్రమే దొరుకుతుంది, కానీ సమస్య పూర్తిగా తొలగిపోదు. ఇప్పుడు నేను కొన్ని సింపుల్ రెమెడీస్ చెప్తాను, వాటిని అలా ఫాలో అవ్వండి. జలుబు, తలనొప్పి, ఊపిరి తీసుకోవడం కష్టంగా ఉన్న సమస్యలు, గొంతు నొప్పి వంటి సమస్యలు పూర్తిగా తగ్గిపోతాయి. ఇప్పటి వరకు గాని మీరు మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే ఇప్పుడే సబ్స్క్రైబ్ చేసుకుని పక్కనే కనిపిస్తున్న బెల్ ఐకాన్ ని క్లిక్ చేయండి. మేము చేస్తున్న వీడియోస్ అన్ని నోటిఫికేషన్ రూపంలో పొందవచ్చు. ఇక టాపిక్ లోకి వస్తే 10 లవంగాలు మరియు 10 మిరియాల గింజలను తీసుకుని పౌడర్లా చేసుకోండి. వీటిలో యాంటీ బ్యాక్టీరియల్ మరియు యాంటీవైరల్ ప్రాపర్టీస్ తో పాటు ఊపిరితిత్తులను శుభ్రపరిచే మరికొన్ని ఔషధ గుణాలు ఉంటాయి. వీటిని 2 సార్లు మరిగించిన పాలలో కలుపుకొని రాత్రి పడుకోవడానికి ముందు తాగండి. తీసుకున్న పాత్ర అడుగు భాగంలో మిగిలిపోయిన అవశేషాలను కూడా పూర్తిగా నమిలి మింగేయండి. కాస్త కారంగా ఉంటుంది, అయినా వదలకండి. ఇది జలుబు తగ్గించడమే కాకుండా గొంతు నొప్పి, తలనొప్పి తగ్గించడంతో పాటు మీకు గాని మార్నింగ్ గ్యాస్ వల్ల సరిగ్గా టాయిలెట్ అవ్వనప్పుడు పొట్ట క్లీన్ చేయడానికి కూడా బాగా సహాయపడుతుంది. అయితే మనలో చాలా మంది పాలు తాగితే దానివల్ల మళ్ళీ కప్పం ఏర్పడుతుంది అనుకుంటారు. కానీ 2 సార్లు పాలు పొంగించిన తర్వాత ఇప్పుడు చెప్పిన పదార్థాలు కలుపుకుంటే జలుబు తగ్గుతుంది మరియు మంచి నిద్రను కూడా పొందుతారు. ఇలాంటిదే ఇంకో రెమెడీ. దీనివల్ల ఇన్స్టంట్ రిలీఫ్ తో పాటు దెబ్బకు జలుబు వదిలిపోతుంది. ఈ పద్ధతిని 2 రోజులు ఫాలో అవ్వాల్సి ఉంటుంది. కట్టెలు కాల్చిన తర్వాత మిగిలిన నిప్పు కణికలను తీసుకుని దానిలో కొంకట్లు మరియు గుగ్గిలం నెమ్మదిగా వేయండి. ఆ రెండింటి మిశ్రమం వల్ల ఒక డిఫరెంట్ మరియు కొంచెం ఘాటుగా ఉన్న వాసన వస్తుంది. దాన్ని మీరు భరించగలిగినంతగా పీల్చండి. ఈ పొగ ముక్కు రంధ్రాల్లోకి వెళ్లి కపాలంలో పేరుకుపోయిన వ్యర్థం మొత్తం దిగిపోవడానికి చాలా హార్డ్ గా పనిచేస్తుంది. మా అమ్మ నాకు జలుబు చేసిన ప్రతిసారి ఈ పద్ధతినే చేస్తుంది, అందుకని నేను మీతో దీన్ని షేర్ చేస్తున్నా. అయితే మీరు మరీ సెన్సిటివ్ అయినా, పొగ పడకపోయినా ఈ రెమెడీని దయచేసి అనుసరించవద్దు. పర్వాలేదు, మనం తట్టుకోగలం అంటే చేయొచ్చు. ఇది చిన్నపిల్లలకి ఎట్టి పరిస్థితుల్లో అప్లై చేయకండి, ఎందుకంటే దీని నుండి వచ్చే ఘాటైన పొగ చిన్నపిల్లల ముక్కు గోడలపై నెగిటివ్ ఎఫెక్ట్ ఇస్తుంది. ఇలాంటిదే ఇంకో రెమెడీ. ఊపిరాడకుండా ముక్కు బాగా బిగుసుకుపోయినప్పుడు ఈ రెమెడీ బాగా పనిచేస్తుంది. దీనిలో వెల్లుల్లి రసం, కొంచెం గోరువెచ్చగా ఉన్న నువ్వుల నూనె వాడతాం. ఒక 1/2 టేబుల్ స్పూన్ నువ్వుల నూనెలో 3 వెల్లుల్లి రెబ్బల రసాన్ని కలిపి కొంచెం గోరువెచ్చగా చేయాలి. మీ చర్మం తట్టుకునేంత గోరువెచ్చగా ఉన్నప్పుడు మీ తలను పూర్తిగా పైకెత్తి ముక్కు రంధ్రాల పైకి ఓపెన్ గా ఉండేటట్లు చేసి ఈ పదార్థాన్ని ఒక ఐ డ్రాపర్ సాయంతో 2 ముక్కు రంధ్రాల్లోకి 2 చుక్కలు వేయాలి. అది లోపలికి వెళ్లేంత వరకు తల కిందకి దించకూడదు. వెల్లుల్లి మరియు నువ్వుల నూనెలో యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ మరియు యాంటీవైరల్ ఎబిలిటీస్ ఉంటాయి. వైరల్ గానీ బ్యాక్టీరియల్ అటాక్ వల్ల గానీ ముక్కు లోపల గోడలు వాచినప్పుడు ఈ రెమెడీ చాలా ఎఫెక్టివ్ గా పనిచేస్తుంది. మరి ఊపిరి తీసుకోవడం కష్టంగా ఉన్నప్పుడు నువ్వుల నూనెలు కలపకుండా నేరుగా వెల్లుల్లి రసం ఒక చుక్క వేయవచ్చు. అయితే దానివల్ల వచ్చే మంట భరించడం మాత్రం అంత సులువు కాదు, చాలా మంట కొడుతుంది. అందుకని వెల్లుల్లి రసాన్ని నువ్వుల నూనెలో కలిపితే తీవ్రత కాస్త తగ్గి ఎఫెక్టివ్ గా పనిచేస్తుంది. దీంతో పాటు సొంటి కషాయం కూడా వాడుకోవచ్చు. ఒక 30 గ్రాముల సొంటి పొడిని తీసుకుని 10 లవంగాలు మరియు 10 మిరియాల గింజలను కలిపి పిండిలా చేసుకుని ఒక గ్లాస్ నీటిలో వేయండి. కుదిరితే 5-6 తులసాకుల రసాన్ని తీసి దానిలో కలిపిన తర్వాత దాన్ని 1/2 గ్లాస్ నీరు మిగిలేంత వరకు మరిగించండి. దాన్ని టీ తాగుతున్నట్లు నెమ్మదిగా ఉదయాన్నే స్నానానికి ముందు పరగడుపున తాగండి. తాగిన వెంటనే స్నానం చేయకుండా ఒక 30 నిమిషాల తర్వాత స్నానం చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కావాలనుకుంటే మా ఛానల్ మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దు మిత్రమా. మరో మంచి టాపిక్ తో ముందుకు వస్తాను. బాయ్.